참나무 장작 세 동각만 딱 내겠습니다. 요 세 동각이면 뭐 삼겹살 충분히 먹겠죠. 자, 보안경 끼고 장갑은 맨손이 낫습니다. 이런 회전체는. 자, 하겠습니다. 하나 오케이. 자르면 옆으로 합니다. 자, 준비하겠습니다. 끝. 야, 한 번 더. 끝. 쉽네. 장작불 화덕입니다. 제가 아주 여러 명이 먹을 수 있게끔 이렇게 만들어 놨어요. 좋아. 기대됩니다.